นี่คือเส้นทางสายบ้านโคกสาด ม่วงคำ หรือว่า อบต. เด้ หม่องนี้เส้นทางสายนี้สิไปฮู้ อบต. นาตาล หม่องนี้จะเป็นพื้นที่ของภูเขาป่าทองคำผาสมเด้ เป็นป่า เป็นป่าบริเวณนี้ ได้ทางใหม่นะ ปีนี้ อบต. เพิ่นเฮ็ดทางสายใหม่นะ เทคอนกรีตอย่างดีนะ คอนกรีตได้บริเวณ ตอนเช้ามื้อนี้ก็เลยมาเบิ่งสวนเนาะ เบิ่งที่ เบิ่งที่มื้อนี้ มาเบิ่ง คอยเบิ่งที่พระเจ้าได้ ป่ายูคาหมู่นี้ คนก็เที่ยวดีได้ เส้นทางเส้นนี้พระเจ้ามาเที่ยวดีได้ ทางสายใหม่อันนี้ เก่า เก่าอยู่ แต่เขาเจ้าปีนี้เฮ็ดทางคอนกรีต แต่ปีนี้ อบต. มีโครงการมาให้เฮ็ดทางคอนกรีต แล้วก็มีไฟโซลาร์เซลล์ด้วยนี่ บริเวณพื้นที่ของภูเขานี่มีแบบนี้ได้ ปีนี้คัก ปีนี้ ว่าไง ค่ำมาก็แจ้งคือเก่าได้ เส้นทางอันโคกสาด อบต. นาตาลนี่ ม่วงคำนี่แหละนี่ เป็นเส้นทาง ทางเก่า แต่ว่าเทคอนกรีตได้หม่องนี้ ในบริเวณเนี่ยอ้อมที่ภูเขาป่าทองคำเป็นป่า เป็นป่ากุง หรือป่าไม้ยูคาแหละหม่องนี้ ภูเขาปลูกไว้เนาะนี่ แต่ก่อนนั้นเฮ็ดสวนได้แต่กี้หม่องนี้ มันปลูก ตอนภูเขามาอยู่นี่เนาะ ที่แรกๆ ได้ แปลนมาได้นี่ ปลูกยูคาเต็มได้ เดี๋ยวนี้มันเป็นไม้เกิดใหม่ได้ อันนี้ ไม้กุงนี่เกิดใหม่ได้ มันหลายปีแล้วเนาะ ภูเขาอะ มาอยู่นี่กับลูกสาวจนเป็นสาวมาแล้ว ว่าง่าย อันนี้ก็หญ้ามันสิเป็นอ้อมดินเลยได้ ไฟฟ้าโซลาร์เซลล์อันนี้ อบต. เพิ่นขอโครงการมาเนาะ มีไฟฟ้าทางคอนกรีตคัก ว่าง่าย เส้นทางอัน อบต. นาตาลไป ผู้ใดไปวัดบ้านโคกสาด ตำบลนาตาล เส้นทางคักเป็นได้ นี่มีไฟโซลาร์เซลล์ด้วยนี่ แต่เช้ามื้อนี้ภูเขาป่าทองคำมาคอยสวนมันแล้วก็มาคอยเบิ่งสวนภูเขาเนาะ อันมาคอยเบิ่งไม้ยูคาแถวๆ นี่แหละนี่ อันดินภูเขาอยู่นี่ เลยมาเบิ่งมาคอย มาคอยที่เบิ่งที่พระเจ้า ว่างั้นหม่องนี้ แต่ว่าคักได้ เส้นทางคักได้หม่องนี้ นี่ก็สิไปโผล่กับตัววัดบ้านโคกสาด ตำบลนาตาลนะ เส้นทางเส้นนี้คัก นี่ล่ะเส้นทางใหม่ เส้นทางเก่าแต่เป็นทางคอนกรีตสายใหม่ปีนี้ได้ นี่ ปีนี้ล่ะ สร้างปีหาก็แล้วล่ะเนี่ย มีไฟโซลาร์เซลล์ล่ะนี่ พื้นที่ของภูเขาป่าทองคำผาสมละหม่องนี้ ซึ่งหน้านี่ ตอนเช้ามื้อนี้ภูเขามาเบิ่งที่ดินเนาะ บริเวณเส้นทาง อบต. นาตาล มาเบิ่งไม้ยูคา